누구에게나 가슴 한구석, 먼지 쌓인 일기장처럼 소중히 간직해온 이름 하나쯤은 잊지 않나요? 잊은 줄 알았는데 아니 다 잊었다고 믿으며 수십 년을 살아왔는데 어느 날 문득 불어온 바람결에 그 이름이 실려올 때가 있습니다. 제게는 정우라는 이름이 그랬습니다. 18살 교정의 커다란 미라나무 아래서 함께 시집을 읽고 수줍게 손을 스치던 것만으로도 온 세상이 분홍빛으로 물들던 그 시절. 하지만 전쟁 같은 가난과 어쩔 수 없는 이별은 그 고왔던 시절을 한 장의 흑백 사진처럼 박제해버렸습니다. 그렇게 50년이 흘렀습니다. 아내로서, 엄마로서, 그리고 이제는 누군가의 할머니로서 내 이름보다는 누구, 엄마라는 호칭이 더 익숙해진 예순의 나이. 자식들 다 키워보내고 적막해진 거실에 앉아있으면 가끔은 내가 누구였는지조차 가물가물해질 때가 있었습니다. 그러던 어느 날이었습니다. 동창회 단체 채팅방에 낯선 이름 하나가 떴습니다. 너희들 혹시 이정우 기억나? 이번에 한국 들어왔대. 심장이 덜컥 내려앉는다는 게 어떤 기분인지 저는 그날 처음 알았습니다. 50년 동안 한 번도 입 밖으로 내지 않았던 이름이 튀어나오는 순간 제 마음속의 시계는 18살 그 미라나무 아래로 순식간에 되돌아갔습니다. 정말 정우라고? 그 정우가 맞아? 떨리는 손으로 자판을 누르는 제 모습이 낯설어 거울을 보았습니다. 거기엔 세월의 훈장 같은 주름이 가득한 노년의 여자가 서 있었지만 눈동자만큼은 처음 사랑에 빠졌던 그 소녀처럼 반짝이고 있었습니다. 며칠 뒤 그에게서 직접 연락이 왔습니다. 조심스러운 목소리, 하지만 그 속엔 여전히 50년 전 그 소년의 다정함이 묻어 있었죠. 영수가 잘 지냈니? 너무 늦었지? 그 한마디에 제 눈시울은 뜨겁게 달아올랐습니다. 재회하기로 한 날 아침, 저는 평소엔 꺼내지도 않던 고운 원피스를 입고 화장대 앞에 앉았습니다. 검게 변해버린 머리칼 사이로 삐죽이 솟은 흰머리를 정성껏 가리고 가장 아끼는 브로치를 달았습니다. 거울 속에 내가 그에게 너무 늙어 보이지는 않을까, 실망하면 어쩌나 하는 걱정에 가슴이 방망이질 쳤습니다. 나 지금 뭐 하는 걸까? 주책맞게. 혼잣말을 하면서도 입가엔 자꾸만 실없는 웃음이 번졌습니다. 50년 만의 외출, 그것은 단순히 옛 친구를 만나러 가는 길이 아니라 잃어버렸던 나의 가장 눈부셨던 시절을 찾으러 가는 설레는 여정이었습니다. 약속 장소인 공원 입구, 저 멀리 벤치에 앉아 초조하게 시계를 보는 한 남자의 뒷모습이 보였습니다. 구분 등 위로 쏟아지는 햇살이 마치 그날의 미라나무 아래처럼 포근했습니다. 가까워지는 발걸음 소리에 그가 고개를 돌렸습니다. 50년이라는 세월은 소년의 날렵했던 턱선을 무디게 만들고 짙었던 눈썹 위로 하얀 서리를 내려놓았습니다. 하지만 나를 바라보는 그 깊고 맑은 눈매만큼은 예전 그대로였습니다. 영숙이, 맞니? 떨리는 그의 목소리에 꾹 참았던 숨이 터져나왔습니다. 우리는 한동안 아무 말도 하지 못한 채 서로를 바라보았습니다. 주름진 얼굴 위로 겹쳐지는 18살의 얼굴들. 세상은 변했고 우리도 늙었지만 눈빛을 통해 오가는 그 시절의 온기는 단 1초도 식지 않은 것 같았습니다. 우리는 말없이 나란히 걷기 시작했습니다. 벤치에 앉아 어색한 침묵을 깬 것은 정우였습니다.
참 많이 보고 싶었다. 외국에서 힘들 때마다 내가 빌려준 그 시집 속의 글귀들을 꺼내 먹으며 버텼어. 그가 주머니에서 조심스럽게 꺼낸 것은 빛바랜 작은 수첩이었습니다. 거기엔 제가 예전에 적어주었던 시 구절들이 정갈한 글씨로 옮겨 적혀 있었습니다. 50년이라는 모진 세월을 견디며 타국 땅에서 이 글자들을 매만졌을 그의 마음이 느껴져 가슴 한구석이 아릿해졌습니다. 난 내가 나를 다 잊은 줄 알았어. 아니, 잊었기를 바랐는지도 몰라. 그래야 나도 덜 미안할 테니까. 제 대답에 그는 가만히 제 손등 위로 자신의 손을 얹었습니다. 투박하고 거칠어진 손마디가 닿는 순간 찌릿한 전율이 일었습니다. 그것은 젊은 날의 뜨거운 열정과는 또 다른 삶의 풍파를 다 겪어낸 이들만이 나눌 수 있는 깊은 위로였습니다. 늙어버린 내 모습이 실망스럽지는 않니? 제가 묻자 그는 인자하게 웃으며 고개를 저었습니다. 아니, 지금 내 얼굴에 있는 이 주름들이 얼마나 치열하고 예쁘게 살아왔는지 말해주는 것 같아서 더 보기 좋아. 영수가, 넌 여전히 내게 가장 예쁜 소녀야. 그 한마디에 꽁꽁 얼어붙어 있던 마음의 빗장이 스르르 풀렸습니다. 우리는 자식 농사 지은 이야기, 먼저 보낸 배우자와의 작별, 그리고 홀로 남겨진 적적함에 대해 담담히 이야기를 나누었습니다. 50년의 공백은 어느새 따뜻한 공감으로 채워졌습니다. 이제는 더 이상 숨길 것도 잘 보일 필요도 없는 나이. 서로의 아픔을 거울처럼 비춰보며 우리는 비로소 편안하게 웃을 수 있었습니다. 정우야, 우리 이제 남은 시간은 좀 느리게 가도 되겠지? 제 물음에 그는 말없이 제 손을 더 꽉 쥐어주었습니다. 지는 노을이 공원 벤치를 황금빛으로 물들이고 있었습니다. 우리는 누가 먼저랄 것도 없이 옛 교정 뒷길을 닮은 산책로를 따라 천천히 발을 옮겼습니다. 발치에 치이는 낙엽 소리가 마치 50년 전 우리가 나누었던 비밀스러운 속삭임처럼 들려왔습니다. 기억나니? 그때 학교 뒷담장 너머로 피어있던 능소와 말이야. 내가 그 꽃 하나를 따서 내 책장 사이에 끼워줬었지. 정우의 말에 나는 까마득히 잊고 있던 장면 하나를 길어 올렸습니다. 그래요. 그때의 우리는 꽃잎 한 장에도 온 세상을 얻은 듯 행복했습니다. 세월은 우리의 등을 조금 굳게 만들고 걸음걸이를 무겁게 만들었지만 추억을 공유하는 이 길 위에서만큼은 우리는 다시 그 시절의 소년과 소녀였습니다. 한참을 걷다 정우가 길가에 핀 이름 모를 들꽃 한 송이를 가리켰습니다. 영수가, 사람들은 우리가 이제 다 저물어가는 가을이라고들 하지만 나는 지금이 우리 인생에서 가장 아름다운 두 번째 봄인 것 같아. 예전엔 앞만 보고 달리느라 놓쳤던 것들이 이제야 선명하게 보이거든. 그의 시선을 따라간 곳에는 작지만 강인하게 피어난 꽃 한 송이가 바람에 흔들리고 있었습니다. 그 말이 가슴에 콕 박혔습니다. 자식들 뒷바라지 하느라, 남편 뒷바라지 하느라 정작 나 자신의 가슴 속에서 어떤 꽃이 피고 지는지 모르고 살았던 지난 날들이 주마등처럼 스쳐 지나갔습니다. 우리는 근처 작은 찻집에 들러 김이 모락모락 나는 대추차 두 잔을 마주하고 앉았습니다. 찻잔을 타고 전해지는 온기가 손끝을 타고 온몸으로 퍼져나갔습니다. 나 말이야, 정우, 내 소식 듣고 처음엔 거울 보기가 겁나더라. 그런데
오늘 널 만나고 나니까 신기하게 내 주름진 얼굴이 미워 보이지 않아. 내 눈에 비친 내가 아직도 그 시절 영숙이로 남아있다는 게 믿기지 않으면서도 참 고맙다. 제 진심 어린 고백에 정우는 찻잔을 내려놓고 인자하게 웃었습니다. 그 웃음은 수십 년의 이민 생활과 고독을 견뎌낸 사람만이 가질 수 있는 깊고 단단한 평화였습니다. 찻집 안으로 스며드는 오후의 햇살이 정우의 어깨 위로 따스하게 내려앉았습니다. 우리는 특별한 약속을 하지는 않았습니다. 그저 지금 이 순간 서로의 존재를 확인하고 함께 숨쉬고 있다는 것만으로도 충분했습니다. 노년의 사랑은 젊은 날처럼 불꽃 같지는 않지만 은근하게 타오르는 숯불처럼 오래도록 온기를 전해준다는 것을 깨달았습니다. 우리 앞으로는 종종 이렇게 걷자. 너무 서두르지 말고 딱 지금 우리 걸음 속도에 맞춰서 말이야. 정우의 제안에 나는 조용히 고개를 끄덕였습니다. 창밖에는 어느덧 하나둘 가로등이 켜지기 시작했습니다. 어둠이 내리는 길 위로 우리가 나누는 대화의 온기가 포근하게 깔리고 있었습니다. 찻집을 나와 밤 공기를 마주하니 기분이 묘했습니다. 60이 넘은 나이에 가슴이 이토록 두근거리는 일이 다시 생길 줄이야. 정우는 차 뒤편에서 정중하게 문을 열어주었습니다. 조심히 타, 영수가. 그 짧은 배려에 얼굴이 화끈거렸습니다. 차 안에는 은은한 클래식 음악이 흐르고 있었고 창밖으로 스치는 도시의 불빛들이 평소와 달리 보석처럼 반짝였습니다. 이 음악 기억나? 우리 고등학교 축제 때 방송실에서 흘러나왔던 곡이야. 정우의 말에 나는 깜짝 놀랐습니다. 그 작은 디테일까지 기억하고 있다니. 넌 참 기억력도 좋다. 난 내 약 먹을 시간도 자꾸 깜빡하는데. 농담처럼 던진 말이었지만 속으로는 뭉클했습니다. 누군가 나를 이토록 오랫동안 세밀하게 기억해주고 있다는 사실이 메말랐던 자존감을 채워주었기 때문입니다. 차가 신호에 걸려 멈출 때마다 정우는 슬쩍 내 표정을 살폈습니다. 그 눈빛에는 혹시 내가 불편하게 하지는 않았을까 하는 조심스러움과 함께 있어 행복하다는 진심이 공존했습니다. 젊은 날의 사랑이 소유하고 싶은 욕심이었다면 지금의 설렘은 서로의 존재 자체를 귀하게 여기는 존중이었습니다. 집 앞에 도착했을 때 정우는 차에서 내려 대문 앞까지 나를 배웅했습니다. 오늘 나와줘서 정말 고맙다. 덕분에 50년 전 소년 이정우로 돌아간 기분이었어. 그의 진심 어린 인사에 나는 수줍게 웃어 보였습니다. 나도 고마워. 내가 아직 영숙이로 불릴 수 있다는 걸 알려줘서. 대문을 열고 들어가려는데 정우가 조심스럽게 물었습니다. 내일 시간 괜찮으면 같이 남한산성 성곽길이라도 걸어볼까? 거기가 지금 단풍이 참 예쁘대. 그의 제안에 심장이 다시 요동쳤습니다. 내일의 일정을 떠올리기도 전에 입가에서는 이미 대답이 흘러나오고 있었습니다. 그래, 그러자. 단풍 구경 간 지 참 오래됐는데 잘 됐네. 집으로 들어와 닫힌 문에 등을 기대고 한참을 서 있었습니다. 거울 속에 나는 화장이 조금 번져 있었지만 표정만큼은 그 어느 때보다 생기 넘쳤습니다. 자식들에게 전화해 자랑하고 싶은 마음과 나만의 비밀로 간직하고 싶은 마음이 교차했습니다. 오늘 밤은 쉽게 잠들지 못할 것 같았습니다. 50년 만에 다시 시작된 이 낯선 설렘이 내일의 나를 어떤 풍경으로 데려다 줄지
벌써부터 기대가 되었기 때문입니다. 다음 날 남한산성 성곽길은 불타는 단풍으로 가득했습니다. 평일 오전이라 한적한 길을 우리는 약속이라도 한 듯 천천히 걸었습니다. 어제보다 한결 편안해진 차림의 정우는 가파른 오르막이 나올 때마다 슬쩍 제 팔꿈치를 잡아주었습니다. 그 투박한 손길에서 전해지는 온기가 차가운 가을바람을 막아주는 든든한 외투처럼 느껴졌습니다. 영수가 사실 어제 집에 돌아가서 한숨도 못 잤다. 내가 혹시 마음을 바꾸면 어쩌나 싶어서 말이야. 정우의 고백에 저도 모르게 웃음이 터졌습니다. 나이 예순에 잠까지 설치다니 우리 정말 철없다. 그치? 성곽 너머로 펼쳐진 풍경을 보며 우리는 잠시 멈춰 섰습니다. 울긋불긋 물든 산자락이 마치 우리네 인생의 황혼처럼 장엄했습니다. 예전엔 단풍을 보면 그저 낙엽이 되어 떨어질 생각에 쓸쓸하기만 했는데 오늘 보니까 참 찬란하다. 떨어지기 직전이 가장 아름다운 게 꽃만은 아니었어. 정우의 말에 가슴 한구석이 뭉클해졌습니다. 우리는 각자 걸어온 고단했던 삶의 골짜기들을 담담히 털어놓았습니다. 일찍 세상을 떠난 남편과 홀로 자식들을 키우며 버텨온 나의 시간들, 낯선 이국 땅에서 인종차별과 외로움을 견디며 가족을 지켜낸 정우의 세월들. 우리의 이야기는 화려한 무용담은 아니었지만 서로의 상처를 만져주는 따뜻한 위로였습니다. 영수가 나 한국에 들어올 때 사실 많이 망설였어. 남은 생을 정리하러 오는 기분이었거든. 그런데 널 다시 만나고 나서 생각이 바뀌었어. 정리가 아니라 어쩌면 내 인생의 가장 소중한 페이지를 새로 쓸어온 게 아닐까 싶어. 정우가 멈춰서서 제 눈을 가만히 응시했습니다. 그의 눈동자에는 단풍빛보다 더 뜨거운 진심이 담겨 있었습니다. 내 곁에 남은 시간이 얼마나 될지는 모르겠지만 그 시간의 조각들을 너와 함께 채우고 싶다. 거창한 약속은 못해도 내가 아플 때 손 잡아주고 적적할 때 같이 차 마셔주는 사람으로 살고 싶어. 영수가 나한테 기회를 주겠니? 50년 만에 다시 듣는 그의 고백은 소년의 수줍음 대신 노년의 단단한 무게감이 실려 있었습니다. 저는 대답 대신 그의 손을 꽉 쥐었습니다. 거칠고 주름진 두 손이 포개지는 순간 산 너머에서 불어온 시원한 바람이 우리 사이를 기분 좋게 훑고 지나갔습니다. 이제야 비로소 알 것 같았습니다. 사랑은 젊음의 전유물이 아니라 삶을 포기하지 않은 이들에게 주어지는 인생의 가장 귀한 선물이라는 것을요. 정우와의 만남이 잦아질수록 마음 한편에는 현실적인 걱정이 고개를 들었습니다. 이 나이에 연애라니 애들이 알면 뭐라고 할까? 하는 두려움이었죠. 어느 주말 눈치를 채기 시작한 딸아이가 조심스럽게 물었습니다. 엄마, 요즘 좋은 일 있으세요? 표정이 예전이랑 달라요. 순간 가슴이 철렁했지만 저는 숨기지 않기로 했습니다. 정우와의 재회, 그리고 다시 찾아온 이 설렘이 결코 부끄러운 일이 아니라는 확신이 들었기 때문입니다. 딸에게 정우의 이야기를 들려주었습니다. 50년 전의 첫사랑, 그리고 다시 만난 지금의 감정들을요. 딸은 한참을 말이 없더니 제 손을 꼭 잡았습니다. 엄마, 그동안 우리 키우느라 엄마 인생은 없었잖아요. 이제는 누구 엄마 말고 이영숙으로 행복해지세요. 난 엄마의 그 고운 웃음 오래 보고 싶어요.
딸의 응원에 참았던 눈물이 왈칵 쏟아졌습니다. 세상의 잣대보다 무서운 건 스스로를 가둬두었던 제 마음의 감옥이었다는 걸 깨달았습니다. 정우에게 이 사실을 전하자 그는 넉넉한 미소로 저를 다독였습니다. 나도 아들 녀석에게 말했더니 아버지가 한국 가서 활기를 찾으신 것 같아 다행이라더구나. 영수가 남은 우리 인생은 보너스 같은 거잖아. 남들 눈치 보며 낭비하기엔 너무 아까운 시간들이야. 그의 말대로 우리는 이제 타인의 시선에서 자유로워지기로 했습니다. 동네 마트에서 함께 장을 보고 가끔은 손을 잡고 동네 천변을 걷기도 했습니다. 물론 가끔 수군거리는 이웃의 시선이 느껴질 때도 있었습니다. 하지만 그때마다 정우는 보란 듯이 제 손을 더 꽉 쥐어주었습니다. 우리가 죄 지은 것도 아닌데 왜 고개를 숙여? 우린 지금 세상에서 가장 용감한 사랑을 하는 중이야. 그 든든한 등 뒤에서 저는 비로소 평안을 찾았습니다. 노년의 사랑은 누군가에게 의지하는 것이 아니라 서로의 삶을 존중하며 곁을 지켜주는 것임을 배워갔습니다. 이제 우리의 만남은 특별한 데이트가 아닌 공기처럼 자연스러운 일상이 되었습니다. 화려한 옷차림 대신 편안한 운동복 차림으로 만나 새벽 시장을 구경하고 서로의 집 반찬을 나누어 먹는 소소한 재미가 삶의 커다란 기쁨이 되었습니다. 정우는 매일 아침 제게 안부 문자를 보냅니다. 영수가 오늘 아침 공기가 차니 따뜻하게 입고 나가. 그 짧은 한 문장이 밤새 식어있던 집안 온도를 단숨에 올리는 난로가 되곤 합니다. 혼자일 때는 대충 때우던 끼니도 정우와 함께라면 정성스러운 성찬이 됩니다. 어느 날은 함께 돋보기를 쓰고 앉아 정우가 찍어온 사진들을 보았습니다. 렌즈 너머로 본 세상은 참 따뜻했습니다. 이 사진 속에 나 정말 행복해 보인다. 제 말에 정우가 사진 한 장을 제 손에 쥐어주었습니다. 내가 웃을 때마다 내 세상도 같이 밝아져. 영수가 우리 나중에 몸이 더 힘들고 기억이 흐릿해지는 날이 와도 서로의 곁에 있었다는 이 느낌만큼은 잊지 말자. 그의 말에 저는 말없이 그의 어깨에 머리를 기대었습니다. 노년의 사랑은 내일을 기약하기보다 오늘 지금 이 순간을 온전히 누리는 지혜라는 것을 우리는 매일 몸소 배우고 있었습니다. 우리는 서로의 병원 진료일을 챙겨주고 약 먹을 시간을 확인해주는 가장 든든한 보호자가 되었습니다. 정우야, 무릎 아픈 건 좀 어때? 비 온다는데 조심해. 응, 영숙이 내가 챙겨준 파스 붙이니까 한결 낫다. 이런 시시콜콜한 대화들이 우리를 지탱하는 힘이었습니다. 젊은 날의 사랑이 채우고 싶은 갈망이었다면 지금의 사랑은 비워내고 나누어주는 넉넉함이었습니다. 우리는 더 이상 세월이 가는 것을 슬퍼하지 않기로 했습니다. 혼자라면 쓸쓸했을 그 길을 이제는 마음을 나눌 수 있는 친구이자 연인이 함께 걷고 있으니까요. 어느 저녁 해질녘 베란다에 앉아 노을을 바라보며 정우가 제 손을 가만히 잡았습니다. 만약 50년 전에 우리가 헤어지지 않았다면 어땠을까? 정우의 질문에 저는 잠시 생각에 잠겼다 대답했습니다. 아마 지금보다 더 많이 사랑했을 수도 있겠지만 지금처럼 서로를 귀하게 여기는 마음은 몰랐을지도 몰라. 이 먼 길을 돌아와서 다시 만난 게 어쩌면 신이 우리에게 주신 가장 큰 배려 아닐까? 정우는 제 대답이 마음에 든 듯 환하게 웃었습니다.
어둠이 내리는 거리에 하나둘 불이 켜지듯 우리의 황혼도 그렇게 따스한 빛으로 물들어가고 있었습니다. 누군가 제게 묻습니다. 그 나이에 다시 시작하는 사랑이 두렵지 않으냐고 말이죠. 그러면 저는 그저 가만히 미소 짓습니다. 주름진 손을 맞잡고 걷는 이 길이 화려한 레드카펫보다 더 눈부시다는 걸 이제는 알기 때문입니다. 18살의 영숙이와 정우가 흘려보냈던 50년이라는 긴 세월은 결코 버려진 시간이 아니었습니다. 각자의 자리에서 치열하게 살아내고 아파하고 견뎌냈기에 지금 서로를 바라보는 눈빛 속에 이토록 깊은 이해와 평온함이 담길 수 있었던 것이겠죠. 정우야, 가끔은 이 모든 게 꿈만 같아. 아침에 눈을 뜨면 다시 그 적막한 거실일까봐 겁이 날 때도 있어. 제 고백에 정우는 제 어깨를 단단히 감싸 안으며 말했습니다. 꿈이라도 좋아. 그 꿈 속에서 내가 널 지키고 있으니까. 영수가, 우리에게 남은 시간은 덤이 아니라 인생이라는 긴 농사를 다 짓고 거두는 가장 달콤한 수확이야. 그러니까 마음껏 누리자. 그 말이 맞았습니다. 우리는 이제 남은 인생을 사는 것이 아니라 나만의 인생을 비로소 시작한 것입니다. 누군가의 아내나 남편, 부모라는 무거운 짐을 잠시 내려놓고 오롯이 나 자신으로 돌아가 누군가에게 사랑받고 있다는 이 느낌이 저를 다시 숨쉬게 합니다. 여러분, 혹시 가슴속에 묻어둔 이름 하나 때문에 가끔 외로우신가요? 혹은 내 나이에 무슨 이라며 스스로의 마음을 가두고 계시진 않나요? 사랑은 결코 늦지 않습니다. 주름진 얼굴 위로 번지는 수줍은 미소는 젊은 날의 그것보다 훨씬 더 아름답고 고귀합니다. 세월이 우리에게서 젊음은 뺏어갔을지 몰라도 사랑할 수 있는 용기까지 뺏어갈 수는 없습니다. 오늘 용기 내어 옛 친구에게 안부를 묻거나 거울 속의 자신에게 참 예쁘다라고 한마디 건네보세요. 기적은 멀리 있는 것이 아니라 내 마음의 문을 여는 그 작은 손짓에서 시작되니까요. 오늘 더불어 사는 세상에서 들려드린 영숙이와 정우의 이야기가 여러분의 가슴 속에도 작은 불씨 하나를 지폈기를 바랍니다. 50년 전에 미라나무 아래서 시작된 우리의 사랑은 이제 황혼의 노을빛을 받아 더 찬란하게 타오르고 있습니다. 비록 걸음은 느리고 숨은 가쁘지만 맞잡은 손에 온기가 있는 한 우리는 끝까지 이 길을 즐겁게 걸어갈 것입니다. 정우야, 다시 내 이름을 불러줘서 고마워. 영수가 내 곁에 있어줘서 참 고맙다. 해 저무는 창가에 나란히 앉아 차 한 잔을 나누는 이 평범한 기적이 내일도 모레도 우리 곁에 머물기를 소망합니다. 시청해주신 여러분, 여러분의 가슴 속에도 언제나 설레는 봄바람이 머물기를 응원하겠습니다. 여러분은 여전히 충분히 사랑스럽고 다시 시작하기에 가장 완벽한 오늘입니다. 따뜻하고 행복한 밤 보내세요. 감사합니다.